안녕하세요 유튜브 친구들, 반갑습니다. 진아입니다. 네, 오늘 먹을 음식은 독일식 수제 햄이에요. 네, 그리고 여기는 사조참치, 고추참치고요. 여기는 계란 후라이, 그리고 여기는 케찹, 스윗 칠리, 허니 머스타드, 타르타르 소스, 그리고 오늘은 특별히 호가든 잔에 호가든을 잘 먹겠습니다. 맥주 한 잔 먼저 먹어볼까요? 아니, 한 모금. 오, 기분 탓인가 뭔가 향긋한 맛. 잘 먹겠습니다. 이거 좀 깎게요 먼저. 나는 잘라서 먹어볼게요. 우와, 되게 부드럽게 잘리는 듯한데 굉장히 탱탱한데요. 케찹을 먼저 찍어 먹어볼게요. 베이컨을 여러 개 합친 맛이에요. 근데 짠맛은 별로 없어요. 그리고 이게 부위별로 맛이 다를 것 같이 생겼어요. 여기는 살짝 비계, 그쵸? 이쪽은 살코기. 이거 참치도 먹고 싶어. 이번에는 요거 칠리 소스. 향긋한데 맥주 맛이. 술 안 좋아해요. 근데 지금 먹방이어서 술 좋아하는 척하면서 먹는 거예요.
머스타드. 역시 머스타드야. 아, 밥도 있었지. 타르타르. 맛있다. 고침지 이따 먹을래. 이따 편하게 먹어야지. 일단은 머스타드 한 번 더. 칠리 소스도.
맛을. 괜히 보았다. 술 먹으면 얼굴 빨개져요. 맥주 먹어도 빨개져요. 빨개지고 있는 것 같은데. 거하게 한잔했네. 네, 오늘 먹을 음료수는 제주 한라봉 스파클링